봄비 김판용 바늘처럼 꽂혀 적시다 죽은 듯 시든 나무와 풀 그 혈자리를 따끔따끔 찌르며 파랗게 피를 돌려 살려내는 편작의 침술 우리 이모 촘촘히 놓던 수틀처럼 저 반을 지날 때마다 열리는 수줍은 꽃과 달려드는 벌과 나비 대지는 신방에 깔린 화사한 이부자리다 그 방 엿듯 꼽아 귀를 대면 콩콩 틀려오는 거친 신혼들 생명의 세대를 이어가는 무수한 바느질인가 숨 막히게 밀려오는 입덧이여 꼭꼭 찌르며 적시는 바늘 바늘 나는 관음증 환자처럼 창가에 서서 쑤시는 관절을 내만치다가 눈만 붉게 충혈된다 어느지 명절을 감안했고 이 시각의 박스는